공조기 클리닝을 하다 보면 에어컨 필터가 젖어 있는 차량들을 간혹 만나게 됩니다. 공조기와 필터가 맞닿아 있는 구조라면 어느 정도 습기가 생길 수 있지만 필터와 공조기가 떨어져 있는 구조인데도 필터가 젖어 있다면 타월 배수 문제나 빗물 유입을 의심해 볼 필요가 있습니다. 그래서 다음에 에어컨 필터를 교체할 땐 필터가 젖어 있는지도 한번 꼭 확인해 보세요. 필터가 젖어 있다면 원인을 먼저 찾는 것이 중요합니다. 그리고 문제를 해결했는데도 에어컨 냄새가 계속 난다면 공조기 내부 깊숙한 곳에 오염이 남아있을 가능성이 있습니다. 그럴 땐 저에게 오시면 공조기 내부까지 꼼꼼하게 세척해 깔끔하게 해결해 드리겠습니다.